여러분 안녕하세요. 제이슨입니다. 감기는 cold라서 I have a cold는 감기 걸렸어. 나 감기야 라는 뜻이죠. 그리고 기침을 하다는 cough라서 I'm coughing because I have a cold가 감기에 걸려서 기침이 나와가 됩니다. 그럼 재채기는 영어로 뭘까요? 재채기는 sneeze입니다. sneeze. 그리고 자꾸 뭐뭐하다는 keep 뭐뭐ing를 쓰면 되니까 재채기가 자꾸 나와서 오 이런 자꾸 재채기가 나네 라고 하고 싶을 경우엔 Oh no, I keep sneezing 이라고 하면 됩니다. 그리고 이어서 sorry about that 이라고 덧붙여주면 재채기해서 미안해 라는 매너 있는 말이 되고요. 자, 여기서 하나 더 알아두면 좋은 표현이 있습니다. 고양이가 나를 재채기하게 해. 즉, 고양이 때문에 재채기가 나는 cats make me sneeze가 됩니다. 여기서 동사 make는 만들다가 아니라 뭐뭐하게 하다 라는 뜻임을 챙겨주세요. Oh no, I keep sneezing. Are you allergic to cats? Yeah, cats make me sneeze. Oh no, I keep sneezing. Are you allergic to cats? Yeah, cats make me sneeze. 자꾸 재채기가 나네. I keep sneezing. I keep sneezing. 네, 오늘 여기까지고요. 구독, 좋아요 부탁드리며 See you next time.